าพี่น้องมาเก็บเห็ดขมยามมื้อแลงค่ะ นี่ นี่ค่ะ ดอกหนึ่งค่ะ กำลังขึ้นใหม่ค่ะพี่น้อง หมานค่ะพี่น้อง มันหมาน อุ้ย กำลังงามๆเลยค่ะ เห็ดขมออกใหม่ กำลังงามๆเลยค่ะพี่น้อง เบิ่งพี่น้อง มันหมาน มันหมานค่ะ นี่ พี่น้อง กำลังอวบๆ กำลังงามๆเลยค่ะ อุ้ย งามงาม มันหมาน พี่ พี่ค่ะ เก็บเห็ดขมนำกันค่ะพี่น้อง นี่ อุ้ย สวย สวยงามมาก อีกดอกหนึ่งค่ะ นี่ ดอกหนึ่งค่ะ เห็ดเผิ้งขมนี่มันเก็บได้ดนเลยค่ะ กินแซ่บ โอ้ย โอ้ย เก็บรัวๆเลยค่ะ เก็บเห็ดเผิ้งขมนี่ เก็บม่วนๆเลยค่ะพี่น้อง มันดอกงามไหมคะ แล้วมันเก็บได้ดนนำ นี่ มันหมาน มันหมาน นี่พี่น้อง เป็นจุ่มๆเลยค่ะ อุ้ย หมาน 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 นี่ ออกเป็นจุ่มเลยค่ะ พี่ อุ้ย เป็นก่อใหญ่ๆเลยค่ะ เบิ่งพี่น้อง เบิ่ง เบิ่ง เบิ่งค่ะ โอ้ย หมาน หมาน พี่น้อง หมาน หมาน นี่ อีกสองดอกค่ะ พี่น้อง เป็นสันๆ เป็นตับๆเลยค่ะ เบิ่ง อุ้ย นี่ หมาน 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 หมานค่ะ หมาน หมาน แซนด์วิช หมาน หมาน เดี๋ยว เดี๋ยว โอ้ย มาเด้อพี่น้อง มาเก็บเห็ดขมนำกันเด้อค่ะ โอ้ย มันหมาน มันหมาน สาวเจย หมานเห็ดขมแล้วเด้อสาวเจย มันหมานพี่น้อง มันหมานนี่ บ่ได้ดอก มันหมานเลยค่ะ เป็นจุ่ม เป็นจุ่มเลยพี่น้อง เอ้า โอ้ย นั่น หล่นจ้ะ นั่น ว่าจะเฮ็ดอีหยัง ให้ได้หลายหยัง อู้ คือบ่ได้ มีจักดอกบ่ นี่พี่น้อง พอค่ะ มันหมานพี่น้อง อุ้ย มีตั้งสาม มีสามดอก กำลังออกค่ะ นี่กำลังปงพี่น้อง กำลังปง ดอกหนึ่งค่ะพี่น้อง งามอีกแล้วค่ะพี่น้อง นี่ค่ะ อุ้ย มักแต่มันออกเป็นตับๆนี่แหละค่ะ ต้องเก็บ นี่ งามคักพี่น้อง งามคัก นี่ค่ะ ค่ะพี่น้อง โอ้ย กำลังตุปูตุปิเลยค่ะ นี่ หมานๆ ยามมื้อแลงค่ะพี่น้อง ส่ำนี้ล่ะค่ะ เห็ดขมที่ไปหารอบแลงค่ะ ดอกมันบ่ค่อยใหญ่ค่ะ ดอกมันกำลังออก กำลังจุ่มๆ แหมค่ะ ก็เลยเห็นส่ำนี้ ดอกจุ่มก็หลายเติบอยู่ บางดอกก็บ่ได้ถ่ายเนาะค่ะ เก็บฟ้าวมันค่ำก่อนค่ะ หลังจากที่ล้างแล้วค่ะ ลวกแล้ว ได้อยู่ดอกค่ะ ประมาณโลนึงค่ะ ค่ะ ก็ขอบคุณทุกไลค์ ทุกแชร์ ทุกกำลังใจเนาะค่ะ สำหรับมื้อนี้ สวัสดีค่ะ